안녕하세요. 반갑습니다. 퀸동주입니다. 반갑습니다. 안녕하세요. 네, 오늘은 여러분들 퀸동주가 먹방을 하려고 하는데요. 제가 또 자주 애용하게 잘 먹고 있는 제가 이제 음식을 여러분들께 알려드리려고 합니다. 절대 뒷광고, 노노노 뒷광고 아니니까요. 여러분들 오해 마시고 산 그 자체니까 여러분들 제가 소개를 해드릴게요. 일단은 제가 돼지 짜글이 세트를 1인분 세트를 시켰고요. 일단은 이렇게 햄, 계란, 밥으로 되어 있는 걸로 이렇게 되어 있고, 그리고 계란찜도 되어 있고요. 그리고 돼지 짜글이도 되어 있습니다. 돼지 짜글이는 이제 리뷰를 써주시면 이제 뭐 돼지고기를 한 조금 더 몇 그램 정도 더 주신다고 했거든요. 그래서 그거 하고 햄하고 김치인 것 같아요. 어쨌든 간에 김치인지는 잘 모르겠지만 어쨌든 간에 지금부터 맛있게 먹어보도록 하겠습니다. 우이. 여러분들 보시기 전에 구독과 좋아요, 알림 설정 꾹꾹 눌러주시면 감사드리겠습니다. 아리요 러브 김치. 먹어보도록 하겠습니다. 자, 잘 먹겠습니다. 일단은 밥이 1인분인데 밥 1인분 치고는 되게 양이 많아요. 제가 전 회사에서 짜그리를 제가 예전에 먹었었는데 짜그리도 되게 맛있는 거예요. 그래가지고 혹시 배달의 민족에도 짜그리가 있나 해가지고 한번 쳐봤는데 있는데 너무 맛있는 거 있죠. 그래가지고 제가 짜그리를 애용하게 먹고 있습니다. 맛있게 먹어볼게요. 음. 음. 맛있다. 이거 국물이 있어야 돼. 국물. 숟가락 좀 갖고 올게요. 짜자잔. 자, 숟가락을 갖고 왔어요. 그래서 국이랑 같이 해가지고 먹어볼게요. 국이랑 같이 해서 맛있겠다. 맛있겠다. 맛있겠네요, 여러분. 먹어볼게요. 짜가리 너무 맛있어요. 맛있다. 뒤집어진다 아주 그냥. 뒤집어져. 맛있다. 음. 음. 너무 맛있어. 부드럽고 고기도 부드러워서 너무 맛있고. 계란찜 먹어볼게요. 계란찜 너무 아기자기. 이 정도면 진짜 가성비 값 아닌가요? 계란찜 맛있다. 여기 만두도 있어요. 만두. 음. 음. 너무 맛있어. 뒤집어져. 귀가 왜 이렇게 빨갛냐? 야생 안 했는데. 추워서 그런가?
요즘 날씨가 오락가락해요 진짜. 그래서 따뜻했으면 좋겠어. 날씨가 오락가락해가지고 너무 추워. 아, 죄송해요 여러분. 자, 트름을 해야지 좀 편하기 때문에 제가 음, 음. 어쨌든 맛있게 잘 먹었습니다. 저희가 또 얘기하고 싶은 게 뭐냐면 제가 이제 조금씩 유튜브 컨텐츠를 조금씩 바꿀 거예요. 네, 그렇게 막 변하는 느낌은 아니고 약간 뭐라 해야 되지? 무슨 케미의 조합도 또 새로 생성을 할 거고, 그리고 뭐 앞으로의 뮤비 뭐 이런 것들도 찍을 거고, 그리고 SNS용 뮤비를 찍어줄 사람도 나중에 공지를 해서 뭐 구하든지 이런 식으로 아니면 할 것 같은데, 어쨌든 간에 정확한 것들은 제가 인스타로 스토리 올릴 거고, 이번에 또 새로 만든 조합이 이제 퀸유 조합하고 또 다른 조합이 있는데, 그 조합은 제가 어떻게 이 닉네임을 지어야 될지를 몰라가지고 아직은 미정이에요. 어쨌든 그런 조합도 여러분들 기대를 해주시고요. 다양하게 제가 조금씩 변화하는 그런 유튜브 영상들도 많이 찍을 거니까 여러분들 기대 많이 해주시고, 또 다양한 틱토커 분들도 만나가지고 이제 콜라보도 할 겁니다. 여러분들 어쨌든 간에 공지 아닌 공지를 한번 이렇게 얘기를 했고, 그리고 5월 1일 날에 퀸동주가 컴백을 하니까 여러분들 많은 관심 부탁드리겠습니다. 그리고 라이브는 언제나 준비가 되어 있습니다. Yes, I'm a queen, 넌 나를 못 이겨. 어쨌든 간에 여러분들 많이 기대를 해주시면 감사드리겠습니다. 그러면 구독과 좋아요, 알림 설정, 바이바이. 안녕. 아리야.